ဘယ်စားဒီဘောဘောရဲ့နောက်ဆက်ကိုဒီမြောက်ခုနှစ်ရက်တည်းကလားဟောဟာဘုရားမနီဝိညာဉ်စကားဆိုတော့ဘုရားကူပြောဖြစ်တဲ့အချိန်ပေါ့ဝိညာဉ်ကားဘကပဲလူကသူပြောကြပွားကြအားရစရာပြောတဲ့နောက်နာမှုပြပြန်များကြည့်ပါရှင်ပြေဘယ်လကင်းထွက်ချက်ပါတကယ်ဘူးလေဦးရောက်တော့လူလားငါလားမှတ်ထားလीနော်မိလျော်နေရတရားမပြောလွန်ပြီးမှရရနှုံတာတော့လွန်ခဲ့တဲ့နှစ်ပေါင်း30ကျော်ကဘုရားပေါ်မှာဆရာကြီးပါပါပါညာဆိုတော့ညာတော့အရှင်ဗောလိရထရပြောကြပါကြမှတ်တယ်ဇရွတ်သာငယ်ငယ်ကနေပြီးတော့ကြီးလာတော့အဲ့ဒီစိတ်ကြီးကနေလုံးလာတမီးကသင်းညာခါဆိုရင်အခုတော့သင်းညာကြမှာကြောက်ပေါင်းစားလည်းဖြစ်ဟုတ်လားဟုတ်ပါပါဘုရားအသက်တစ်နှစ်ကြီးတော့မယ်တက်ကြီးပူသွားတော့အနှစ်ကြီးတော့ကိုယ့်ရဲ့ခန္ဓာကိုအတိတ်ဘဝကသင်္ခါရပစ္စယကံတွေဟာပြုလို့ချင်းတည်လို့အကြောင်းရောက်ဒီဘဝမှာလာပြီးတော့ဝိညာဉ်တော်သက်လာနဲ့ဖတ်တော့ဝင်ခံရဘုရားကဒီလိုဒိန်းတွေလုတ်ခဲ့တဲ့ဥစ္စာကပုံရပိတဲ့ခါရနဲ့လာဖြစ်တာတော့သိတာနော်သိပါပါလားဌာနလိုဒီလားလို့ပြီးတော့လူဘဝရအဲ့ဒီမှာရလာတော့ကိုယ့်ရဲ့စေနာကြီးကံဖြစ်တဲ့အတိုင်းပဲဒီစေနာပို့တာကိုယ့်စေနာအားလို့တော့လူပြီမှာသွားပြီးတော့အဲဘယ်လိုစီးရင်နဲ့ဘယ်လိုအသက်နဲ့သွားနေတော့ဆိုတော့ကားပို့လိုက်ဆေခါရပစ္စည်းဝဉာဏ်လားဟုတ်ပါရဲ့ဗျာပြဿုံဘာရောက်ရောက်တော့သူသူမောင်ကရောက်တာတော့တူတူပေါ့အသက်ချင်းတော့မတူဘူးသူကံရင်းစိန်လာရင်ကွာဟုတ်ပါရဲ့ဗျာအဲတော့အသက်ကတော့ပုံစီတော့ကိုယ့်အတွက်ကိုယ့်စီနာအယူသွားသွားလူပြီးမှသွားပြီးတော့အသက်80သွားနေပြီဟာဟုတ်ပါရဲ့သူတို့ရောက်လာတဲ့လူတွေမှာသူကစေနာညံ့တော့မင်းလူပြီးမှသွားပြီးတော့အသက်50သွားနေလိုက်ဒီစိတ်ကိုစားလို့သူကိစ္စသူ့အတိုင်းပေါ်ပါပါတယ်ဗျာ now မင်းစေနာအမှန်ညံ့တဲ့အတွက်လူပြီးမှသွားပြီးတော့အနှစ်နဲ့ဆယ်နေလိုက်စေနာတော်တော့ကိုခေါင်းပါတဲ့သတ္တဝါကြတော့မိုးဝိုးချင်းသိတဲ့သတ္တဝါတွေလူပြီးလည်းရောက်တာသင်္ခါရပစ္စည်းကဝိညာဉ်တော်သားလောင်နဲ့ဖတ်ဖတ်ဝိညာဉ်နဲ့ပို့လိုက်တာခန္ဓာငါးပါးရောက်ရောက်ပြီးတော့သိတာပဲငါဒါကဟိုမျက်မြင်ပြောတဲ့ကိစ္စကိုဒါရဲဟိုကလိုက်ကြီးကစပြီးတော့တဖြည်းဖြည်းနဲ့သိသွားတယ်ဝိုးနေမှာအများကြီးပဲမှန်ပါတော့ပါဒါသာဖြစ်စရာမှန်ပေါ့အဲ့လိုဖြစ်လာအဲ့တော့ကိုကလက်ကြီးကူးလို့ဒီမှာသိဉာဏ်ပြောင်းလိုက်တဲ့အတွက်အသက်တစ်နှစ်ကြီးတယ်တစ်နှစ်ကြီးတယ်ဆိုတာလောကလူလူလောကပြောတယ်ပြောတယ်အမှားတော့အသက်တစ်နှစ်ရော့ပြီးတော့ဟုတ်ပါပါခင်ဗျာနေရမဲ့ခင်ဗျာတော့တော့ပါတယ်ဒီ50နေရမဲ့သူဟာနေရနေသက်ကြီးကူးလိုက်လို့အခု49နှစ်ပြည့်ဖြစ်ပြီဆိုသက်ကြီးကူးလိုက်တဲ့နေ50လေးရောက်သူသိမဲ့နေလို့သူမသိဘူးမသိပါဘူးဟုတ်လားဟုတ်ပါပါဟိုပို့လိုက်တဲ့ဥစ္စာကသက်တမ်းကိုပို့လိုက်တဲ့ဥစ္စာဟိုကပိုင်းချပြီးတော့သူ့ဟာနဲ့သူ့ကံနဲ့သူ့စေနာနဲ့ပိုင်းချပြီးတော့သူကသတ်မှိုက်တာဒါပဲဘာတော့မသိဘူးဒါယုံတိယုံတာနဲ့လူဘဝရတယ်ဆိုအဲ့ဒါမသိဘူးကွာနောက်ကတော့လောက်ခဲ့တဲ့ကိစ္စကိုလက်မထိုးရတာကိုမသိဘူးသိမဲနဲ့လက်မထိုးရမှန်ပါပါခင်ဗျာအဲ့တော့သူ့အတွက်တက်ကြီးကူးခြင်းသိမဲနဲ့ပြည်ဟုတ်လားမှန်ပါခင်ဗျာဒီပြင်48နှစ်ရှိလို့အသက်50နေရမယ့်လူကသူ့အတွက်တက်ကြီးကူးခြင်းတစ်နှစ်ပဲနေရတော့မနောက်ဟုတ်လားမှန်ပါခင်ဗျာ49နှစ်ဆို2နှစ်အဲ46နှစ်ဆို3နှစ်စသည်ဖြင့်မို့လို့ဒီလိုပေါ့အဲ့လိုဖြစ်လာလို့ပါဒီတော့သိညာကူတိုင်းပြောင်းတိုင်းစဉ်းစားကြည့်ရင်ကောင်းမှာကောင်းမကောင်းပါဘူး။ဘာလို့ကျုပ်တော့မသိရင်လည်းလူတို့မသိရင်ပါဘူး။သိညာကူတာကဒီမှာသတ်တော့မသတ်ဘူးလို့သိမဲ့ဥစ္စာသိရင်ဟိုကလောက်တာလား။လောက်တယ်။မင်းတစ်နှစ်ရှိသွားရင်တော့အခုနောက်လာမယ့်နှစ်ကျမင်းသိတာပြောတာလူပဲ။ဟုတ်လား။ဟုတ်ပါရဲ့ဗျာ။ဒါတော့ငယ်တော့ဝိရင်လျိုးတော်လူသိနာပါလို့အာယုဓာနဲ့တွေ့တယ်ကိုယ်နဲ့တော့နေရမလို့တော့မသိဘူးကိုယ်တွက်ကြီးတွက်တဲ့ချက်တဲ့ဒီမှာလဲမပါဘူးပြတလို့ဟုတ်လားဟုတ်ပါဘူးအများဆုံးကျတော့
อ่านะอาบารุบารุเนี่ยเดชะตั่วเดือกก็ข้อแท้งาเนี่ยเอาเสียรู้ดีนี่แต่ข้อแท้ชิดต้องพี่ล่ะเอ้ารู้ชื่อล่ะนี่เบนโดพี่ไปเลยเสียรตั่วเดือกมาดีมันเนี่ยเอาล่ะมาบ่ได้กูหากูจะรู้ตั่วเว้ยมาดีอูเนาะอะมากูหากูจะรู้ทินจีล่ะงาดีบ่ซะงาดีนี่ล่ะเบเนี่ยเบล่ะเบล่ะมาดีบ่รู้ล่ะบ่กูจริงดิขันธ์ยะเห็นเนาะขันธ์จ้องติรู้สิมั้ยชา ဟုတ်ပါဘူးဟုတ်ပါဘူးကျုပ်တို့တရားလို့အားထုတ်တာခန္ဓာကြောင့်သိအောင်လို့တန်တော့ဘာမှငါတခါရင်မတရားဖို့တရားစကားမပြောနဲ့စိတ်ကိုစားနေကိုယ်လိုဘုံဟုတ်လားခန္ဓာလေးလိုက်လို့မြတ်စွာဘုရားသတိပြန်ပြီးပါကာယဝေနစိတ်ဓာတ်ကခန္ဓာကိစ္စကြီးပြောတာအဘဝဆုံးနဲ့ပတ်သက်ပြီးတော့ခန္ဓာကိုလေ့လာကြီးကာလို့ပါတယ်ခန္ဓာကျင့်နဲ့ပတ်သက်ပြီးတော့လေ့လာဝေနနုပါတယ်သိမှုနဲ့ပတ်သက်ပြီးတော
ไอ้เด็กโหดจ๋าดิสู้ดอกว่าจิเบ็ดจะแค่มากองลงพยาบาลตัวนี้ตัวนี้เนาะเนี่ยสอบเพียงเนี่ยสั่นจริงเลยเออเนี่ยสอบเพียงบ่กองอกุ้งฉုံติซะแล้วพยาตัวนี้ว่าจะแซกมาตีได้กองกองเลยกองเลยเดี๋ยวเบ็ดสอบเพียงแล้วไม่เยอะหรอกโหตัดตัวนี้ไม่ติดจะตัดอืมอันนี้บุดอยังลงกองเลยบ้าอือแต่ถ้าปัญญาไม่สิกันเนี่ยตัวนี้ เมนูอะไรดอกเมนูเสกับเมนูเมนูขันธ์อาจารย์เมนูมาดิทำอะไรไม่คุยพาวิชาเมนูเสกลิ้นยิ่งทายเมนูขันธ์บ่ายลูกเมนูดีบ่ยิ่งทายฮะจุดแรกกูว่ากูนัดยามกิจสาวไปบ้านกูยิ่งทายทำไมเราไปกูยิ่งไรยิ่งมีบ้านด้วยขันธ์อะไรบ้ามาปุ๊บขันธ์มาตัวกูนั่นดีเสือกทำไปดูว่าตะคุกตัวเองเท่านั้นโอ้โหโอ้โห ข้าน่าเจ้าพยาจิตไทยแม่ข้าน่าดีแม่แทงรูปเขาเนี่ยรูปบ่าวดูละงามไม่เบี้ยวกว่าข้าน่าเบี้ยวเลยไม่ดีเออทำไมเดี๋ยวทำไมเราไปกูจะทำดังป้าสานนั้นไม่ใช่เงี้ยเราดิ้งมาบ่ไม่ใช่กับพี่จะได้สิกับเบี้ยวตัวนี้เนาะบรรลุว่าตาวมีไม่กับเบี้ยวเนี่ยพี่มาดีละทำไมเดี๋ยวเท่าไหร่เสียเปลี่ยนยาววัวเลยยาววัวเลยปกติจะว่ามึงกับ อ๋อเมียเราพูดว่าอยากกองเยอะเดียวไทยเนาะตัวนี้ตัวจัดเนาะไอ้ล่ะดูว่าอากงเทมุกเราดูชีลาวเลยไหมอ่ะเอ้ยเราคิดเอาเอ้ยกูใส่กูดีลุ้ยเนี่ยส่วนใหญ่เบียร์เราจะห้องกูใส่เบียร์ไม่ยอมอยู่ข้างในยอมไม่ได้ข้างในบีบาร์เลยดีแล้วมั้งเนาะดีแล้วจริงดีแต่เดี๋ยวก็ใส่ในดีๆใส่กับอารมณ์เราอุจจาระดีอ่ะครับใส่ส่วนอารมณ์ดีแต่เดี๋ยวสบายดี บางกองว่าเขาเออเราบริยานี่ไอ้เราบริยานี่เอาเงินที่มาตัวแล้วยังไม่เงินท้ายสังกูเรื่องมันเดียวแต่ดีท้ายเลยแต่ดีท้ายดันเนี่ยได้เงินนั่นเนี่ยได้กับดีอะไรเราเรียกว่าดีกว่าเราข้างหลังมาใจตัวตุ๊กตาดีมุกตุ๊กตาไอ้เราดีมาบดีเนี่ยดูอภิมานเนี่ยดีมาตัวอภิเนี่ยเวรเวชีนะอภิไม่ใช่ตัวเจ้าอภิโยเข้าไปเลยเจ้าลูกหามิวเจ้าข้างหน้าว่าท้าอะไรตัวท้าย ก็ดูดิข้าวหน้าหม้อดิข้าวหน้ากัวกัวอาจจะดีดิอาจจะวาระในข้าวหน้าดีละใครเนี่ยมีอะไรตีนั่นเนี่ยตัวนี้เนี่ยกูกูกูแล้วรู้เทมือดีละข้าวหน้าเยอะทำด้วยสภาวะกูสี่สี่เดือนที่ยังไม่สูรุตู้ตีเลยเด็กข้าเจ้าลูกกูเทมือบ่มันยิ่งใส่ยูเซียเปียงเล่นนี่เด็กตัวนี้ไงสอบยาเอล่ะเป็นสาวเป็นกูรูปบางวันดีท่าชิดารูรูปบางลูกบาลูกคนเลย เนี่ยเดี๋ยวรูปดีๆก็ไปตัดมารูปบาลีก็สิมันยิ่งไม่ได้เจ้าเล่ห์พ่อยันนี่เด็ดดวงรูปบาลูกพอดีข้าน่าจะมาดีจัดเด็ดตัดดวงดูดูเนี่ยสอบยาคัดเชื่อดูกูเนี่ยกูรอได้ไม่วิโดกูรอได้ชีวิตตัดดวงดีๆเท่าไหร่ไม่ว่าเลยเนี่ยมีคนเลยเนี่ยชีวิตเนี่ยเรื่องมีกินน่ารูปดีไม่รู้พ่อยันนี่เด็ดดวงดีๆน่ารูปดีเอาเงินน่ารูปดีชีวิตสาบีรูปดีปีบาลาบีรูปดี ทางด้านบางเราวัดด้านตะวันตกนี่ตั้งบ้างตะวันตกบางภาคนี่เราอยู่รูปดีข้างหน้ามันนิ่มอยู่ตรงนี้เปลี่ยงเลยไปดูนี่เรื่องละเอร่ามันยิ่งกว่าแต่เดี๋ยวสมมติไม่ยุ่ยยุ่ยเลยดิที่นี่เออนั่นมาเลยเนี่ยข้างหน้ามาภาษีเดือดสุดอ่ะอีดีรูปบ้านอีดีนามะเอออีเดียสารูปบ้านอีเดียสารนามะอีดาวดีนามารูปบ้านอีดาวดีเท่าไหร่นามเดียสารูปบ้านอีจัดอีเดียสารโต Vì giờ mỗi lần phóng viên vô về xí thế thì khả năng mà. Cháu ở bài bì à.
เนี่ยสิครับลิขิตไทยเนาะไม่มีรู้ว่าเลยเว้ยในบางส่วนรู้ถ้าในบางอย่างรู้อย่างว่ารู้ทุกอย่างเป็นเบลูดับเยอะอะไรก็ในบางบางอะไรก็ได้ว่าเบลูมาเลยมั้ยดิโคดิโลสู้จังเลยไม่ยากมั้ยรู้เท่านั้นเว้ยเนี่ยรู้ว่าแค่ไอ้เสียพยายามเข้าสิไอ้มาอะไรเงี้ยในบิดอโคจีมีอยู่ทั้งหมดเราเล่าคนเดียวเลยไอ้ที่นี่ ที่มันเนี่ยติงเด็ดเดบุติงเด็ดจังยารู้ว่ารู้ยูเนี่ยนั่งอะไรก็เอาไปละไอ้เอาไปละนี่ก็ติงเอาไปวันจีริบุเราเนี่ยเขาจะมาเล่าว่าจะดูกันนี่ก็นั่นนี่วันนั้นเราติดสิ่งอะไรมาทายอ่ะที่มาทำเอาไปด้วยอ๋อแล้วเราตอนเราเสียทั้งเมื่อวันนี้บางกูยังบอกยูบายาจีอาจูมาติงเอาไปบ้างกูเราติงเอาไปด้วย แต่เงี้ยไปยืมลูกยืมลูกไปยืมลูกไอ้กิจการไปยืมเงี้ยเลยว่ากูไม่รู้ทายโซ่ปานที่ตั้งแต่เราบูชาดูขนมโมซ่าทายป้าพี่สั่งยาสามตั้งแต่เราเสียจุดหูดแบบนี้เขาไม่มาพยายามจุดเราไม่จุดเราตรงนี้เนี่ยถ้าสู้สู้สิฮู้เนี่ยตัวเนี้ยตัวเนี้ยชีวิตเจ้าก็รู้เนี่ยตัวเนี้ยดีวุฒิบัตรลาวอะไรทำอะไรรู้วิมานาล ไปด่าบาปยังเงี้ยดูดูเดียวล่ะเนี่ยงูชินเนี่ยปุ๊บว่าเดี๋ยวเราหน้าพี่ดูโอ้ตอนเราอุ้มทั้งหมดเราดีกว่าเนี่ยสบายเลยเว้ยตอนเราอะไรอะไรเนาะตอนเราทำอะไรอะไรกูมีอะไรพี่ดูจุดลูกหูด้วยอุ้มเด็กเนี่ยสบายดีสบายกว่าเยอะเว้ยเพราะอะไรเนี่ยเพราะเราเนี่ยจะมาเดินหน้าที่เล็กน้ำมุกดานน้ำมันหน้าที่พยายามดูดีกว่าเดี๋ยวเขาไปสู่เล็กน้ำลงมาบนโลก แล้วก็ทำลงว่าปลาลายดูดิสาปลาลายเขาหัวเราะเดี๋ยวสมบูรณ์เนี่ยยกไปดูเดี๋ยวนายเนี่ยยกบ่ได้ปกุเรียอันนี้ดีขนาดนั้นเลยยาระรมาลอยว่าละมาเทบ่าวการุโรดขาร์เรอจอลลุลงมาเวียสูดูเดี๋ยวบ่ได้ปีนันเนี่ยสุดยอดดีกับพี่ดูปาเป็นสายยาสามลูกค้าเดี๋ยวพี่ดูเสียงฮับบี้บุยบับเฮียทำไมได้เว้ยแม่ปัญญาไม่ปกุเรียสิเดียบุยบ้าสิเดียนิรุมาลมาสิเดียบ่ปัญญาอยู่เนี่ยสบายเบี้ยโล ว่าปัญญาจีปัญญาพี่เราเปลี่ยนอะไรไม่ได้แก่กูเชียวอาจจะพี่เราตั้งแต่เราบุกขานาบุกเอ็นน้ำเย็นเนี่ยมาเจออยู่ตั้งแต่ขานาเนี่ยไปชั่วปีเดียวแย่ๆไปเลยนี่บอกดีกว่ารู้จริงเลยว่าไอ้ทำไม่เข้าใจได้ดูเนี่ยตั้งแต่อุระกัดตัวตั้งแต่เราเย็นยิ่งรู้เราอยู่ตั้งแต่ขาเร็วดีก็ยิ่งเราตั้งแต่สุดอันนี้เนี่ยแต่เขาก็จะรู้ว่าทำไมไม่อยู่ก็ล่ะเข้าใจเลยรู้ว่าเด็กเอวบ่เด็กอุระกัด ลูกจูบด้วยยูเอฟบีรถเดินเข้าเข้าใจไหมไอ้ลูกสาวนี่เราบาปไม่พี่บ่เลยเดี๋ยวอาชูบีรถในบ้านสุดาดีรู้ลูกมาเยี่ยมมาบาลาลูกนี่ยังตัวเราเข้าใช่ไหมจุดเราสุดท้ายยังอยู่ที่นี่ก็ได้ใช่ไหมใช่หัวเรียนเยอะสุดไปแล้วดาดาวน์อะไรอย่างเจ้าดัวตอนเราพี่เจ้าลูกว่าจะตัวรูปปลาดาวน์อะไรอย่างเจ้าชิบไอ้ตัวอุตส่าห์อยู่ในตอนเราเจริญเลยจะอับรู้ เชื่อรู้บริจาคผู้จ้างกูเบี้ยวอย่างเลยเว้ยโยนอยู่เลยมันมันเนี่ยเราเรียนนี่เนี่ยจะชี้ที่ไหนเสียจะเนี่ยเด็กนี่ปูด้วยปังกายะปังกายะใครลองคิดพ่อจะมาสู้ข้าวเหนียวเลี้ยงอะไรลูกเสียแต่หัวปังกูรู้กูเบี้ยวนี่ปังกูดีเดียวลูกดีปริญญาเลี้ยวอะไรมาเสียอุปยานจะมาโนบัตจะมาโนบัตนะสุราปริญญาเลี้ยวอะไรมาตัวเชี่ยเท่าไหร่ปังกายะที่ดีรูปัง ที่ดีรูปังที่ดีรูปังตั้งมือเดียวที่ดีรูปังอาถิโมที่ดีวุญญาณที่ดีเนี่ยที่ดีเดชาที่ดีวุญญาณที่ดีวุญญาณที่ดีเดชาที่ดีวุญญาณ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 ที่
ပြည့်စပ်ပြီးနော်မှန်ပါတယ်ဗျာနောက်ကျတော့ဘုလောက်ကနာသက်ကြာအမလီဒီရုပ်တရားကြီးတစ်ခုလည်းသွားပြီးတော့ပြောနေကြဘူးပါဝကနိုင်သုံးနာဓာတုနာအေဂရိတမေဝသမသိကနိဗ္ဗာန်ပါဘူးနာဘာပေါ်လီမြတ်စွာဘုရားလက်ထက်ကဆိုရင်ဒီရုပ်၂၈ပါးမပြောနဲ့ဓာတိ၄ပါးဘုရားဘောဒီသောဝါယဓာတိ၄ပါးမပြောနဲ့ဟောကိစ္စဘောပါလို့ကသုံးနာဓာတုနာသမှုတွေကအားတယ်မှာဟုတ်ပါဘူး၄ပါးတော့များပါတယ်
Jadi tu apa? Pasuwi ya, kah mamu nunya mutu le, lekan lah nampak. Kah mamu pisi, nunya mutu pisi, dah zai dah dia. Tiada rumah, nih bawa dia baru buat amyaji. Dengar dia diorang, ulah balada, no. Tetapi aku dari enak aja. Tapi ngaruh kah nama dia ambek, jauh nasihat baraya, miare, lewa, tadi lewa dia miare, coba, tadi coba miari dia tapai. นั่นเองเลยว่าจะไปบ่เอริยุสาวอปายตีบ่ล่ะลูกเลยเลล่ะเจเอริอปายตีด้วยอ๋อดีดอเนี่ยปู่กูตันดวงมะหุเด้งาบาวะเดียรุผีชิ้นเป็ดชิ้นเป็ดลูกตีได้เอริบ่กูอ่ะลูกปารุเนี่ยท่องปังอะไรซัวดาลูกลูกก็เส้นน่ะดูยามเหมอบ่ครับครับเจ้าเสียรู้ตะโหปอกนับรอเลยเว้ยไหนบ้างสู้เร็วซาอืมโหเด้มาเดี๋ยวตรีบ่าจะกระบิ้วดูปานซาราดอไหนบ้างน่ะกิสิดีอาถองอีกานั่นแม่สู้เด้ ตอนนี้เป็นอะไรวะตอนนั้นนี่ก็ทำอย่างนี้ไม่เอาทำอย่างนี้ก็เลยอีกานั่นไม่ถูกเลยแต่ที่เป็นเรื่องอะไรวะเจ้าลูกชิดเดือดเอร่าวเจ้ารู้ว่าลังอยู่เจ็บปีข้านาคูมาตัวสีอยู่เอาเจ้ารู้ลังอยู่ที่ตัวเองแต่ที่เป็นเนี่ยบ่ดีตัวเล่นละดอมาข้าเรื่องอารมณ์กันอยู่เปียกๆก็เลยเงี้ยงันอยู่แล้วพอปอบก็เลยพิจารณาแต่ที่เจ้ารู้ยังตัวสี เดี๋ยวเราจะนักูอาดูมาลกาดีใจเมื่อสู้เอริวัยมาบิดลงมีเราตัวเล่นลาลอยเนี่ยเขาเรื่องตัวเรื่องลานเจ้าไม่ตัวอ่ะอาชิวกันคิดเด็กขนาดเดี๋ยวมาอาชิวกันคิดเด็กอาชิวกันสู้ว่ามาดีขนาดสู้ระอาบิ้งเนี่ยจะว่าดีขนาดจะว่าโอ้จะรู้ว่าเดี๋ยวเราจะรู้ว่าใช่ไหมปราโต้ใช่ไหมชาลาล่ะตัวเล่นลาเอริวัยตัวเจ้า เล่ลาเรียบดีกับเดชชาขานาเดชชาตู้หูขาดดีไม่อดีกับเดชชาท้าดูจีเนี่ยตู้เจ้ากงตีไหมตู้เจ้าเนี่ยเนี่ยดีเนี่ยจูยามะเนี่ยดีเนี่ยจูยามะอดีกับดีอดีกับจูยามะด่าเส้นไหนท่านตอนนั้นพอจะไปดีไม่สู้เรื่องอะไรยังกิจสุบุรีจะมาตบวันนี้รู้แล้วจ้ะอ๋อขานาเล่ลาเราทราบแล้วที่ขานาพี่ลาเรื่องตบวันเดียวอารมณ์เสียอยู่เลย การที่ก็เราต้องดับเบิลเมชชั่นกูเรียนกูเรียนที่เนี่ยมาที่เดิมเนาะตัวดับเบิลเมชชั่นตัวดับเบิลเมชชั่นลูกมาที่ตรงนี้มาเนี่ยมาที่ไหนเนี่ยมาที่ไหนเอริเนี่ยยามเนี่ยแล้วขานาเออบอกว่าเดียร์ดีดบอเดียร์ดีไปสิเดเขาเจเนลโอเดียร์แล้วเลยจุดเบี้ยเขาโกงเบี้ยวันนั้นเนี่ยเด็กฮาราส่วนนั้นบอเดียร์ดีเลยเบี้ยเขาโกงเบี้ยวขานาว่าพามาเยอะเยอะมาที่บ้านเราตัวเราดีด้วยทุกอย่างตัวเช็ดมาเลย เอ้ยอะไรเว้ยลูกผมมาพิจารณาผมมาพิจารณาอย่างนั้นขนาดไหนอภิญญาดีเว้ยกว่าสุดมึงไม่เชื่อหรอไอ้ดีลูกผมน่าอุ่นในพี่น้องเนี่ยบางคนมาพิจารณาอย่างนั้นอารมณ์อากงอากงอากงจีดีฮะหลังวันเจ้าอย่างมาชิวสุวรรณฮัตเดมก็ว่าจะเกี่ยนว่าไม่รีบว่าขนาดอภิญญาดีเลยอะไรเลยดีมาอาเซียนเปียบว่าเราผู้ร้ายเว้ยเบ้ขนาดอุ่นสุดเลยผู้รู้สังอาชูลูกบ่ได้มาพิจารณาแต่กระไรก็จะรู้ทำยุ่งสุวรรณ ที่กูไม่ชิ่งฮัลโหลฮัลโหลดีกันนะดีกันโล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 
Apa kaya deh lu lepas tuwe deh, kanan ngawal deh. Mereka titik pasal, sila leh tuwe kanan ngawal deh. Oh. Lu tak sama, apa kaya lu, leh itu, ha, mau niu lah. Kau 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 lah. ดีลงเนี่ยว่าแม่มานําเนี่ยเนาะดีใจเนี่ยไอ้เนาะขานากูอนิจจังทุกข์ดอกทุกข์ดอกอนัตตาดอกปรดอกปโลกดอกอนัตตาดอกสัตว์นี่ขานะเพียดดิกูจะมีจะมีจะมีอทุรุทุรุเนี่ยเล่นหลานผู้ตีตัวเนี่ยไอ้สออาลุงถ้าถ้าไม่มีด้วยอจุมีไม่ใส่ขานากูเนี่ยอะไรกันล่ะบาว่าขานากูมาอทุรุทุรุเตยสุเรด้วยบารีญาณีตุ้ยมันมันเหมียวเล่นน่ะ ตื้อลงไอ้ลูกกูเหี่ยวเล่นลูกตื้อไปสุดแล้วปัญญาอาวุธเนี่ยสวาล่ะไม่เอากูใส่กูแน่ๆเลยมาบัวไปดูไอ้มัดแช่ลงมาแท้น่ะขานะไอ้อาชีพกูชื่อได้ได้ดีเท่าล่ะไม่ไหวแล้วจ้ะชื่อได้ได้ดี
你了啥嘞？看那家伙，看那热闹那些跑遍那路，找你，好了。妈呀！哪里也跑遍，不路不路，那俺没心呢，就落了心这的，好了。好嘛！你我不干不干，找不到意思了，把另外找到好点咯。不干心的时候，不干着心的啊，在把这里挨了我的，好不啦？妈呀！这个白落心了，八八年年过，真心人，我是一股八来咯，落别。哎，你为啥子拿老阿头的年嘛？年啊，老一路，这边没老家的嘛，那边是牛，哎，这边伢有牛，那我六月啊，立岁牛，我说这老我不听的，太难的别哟，娘嘛，哎，知道吗？就都也那股细的啊，细的，那股细的啊，立岁牛的，把他们嘛招到干粮家伙了，所以说娘，为啥子伢老我能好，对吧？老罗说，你看到没你不给力生的，厉害的，他不厉害不？好啦，为啥子那边伢来的，没个边伢太多，比你多个啦。为啥子那边伢八的年呢？没个年呢，累的累的，对不对呀？好偏的咯。没个的啥包那伢没包，就说不累的，抽的劲的那的。为啥？大大过的，好啦。人家天的，路的过呀，路出个大多的在走。看那跑偏的，怎么累了都没个边伢太多，咱这里不上班的累，好啦。哎，那牛的，哎哟，啊，修房子的看呐，修的呢，那牛的，咱这边别的还没有啊，牛牛出路的，还得牛肉马拉包，好了，看那也念的，看那的啊那个，路上那都啊那个，不路上嘛，旁边路边的那个没有，啊那个出来我个，白马出来的那个，白马出来啊马的呀，白马我都没过的马的呀。阿妈的也吃的，阿妈我都拿过嘛。这个阿妹玩的嘛，咱拉一下啥，就拉路路老个的要拉的地嘛，好了。如果阿妈阿爸阿妈吃的，就为什么不要来么多？嘛那嘛。不要来嘛。啊，是也是，哎的嘛，阿妈的也把拉个来做着，拿没啥，路边啥，一家的得啥多。好偏的是我阿妈，好偏的路地的是我阿妈，地的的阿有地的的是我阿妈，有人的嘛，拿过嘛，是也来地地嘛了，是吧？好看嘛，这个。当然了，都要忙哦，就都要看到哦，都要忙的人那个，就都要忙哦，没得咯。阿爹没干的，就说没嘛，要不过他多搞过去了，你们那是。就说那么这个就发来，那个我自然忙咯。没嘛，我讲说的，就是路老家的讲嘛，那也不一路就说发的。搞过去了是吧？那也不一路发的，就是来对方家哎嘛，那个，那个你要来嘛喏来。来别上阿家的我的七条嘛咯七条现在没七条别的不做叫来别路边把提供嘛把给我无用的我这样嘿别话的我的来他们也是那靠不杀他跟我这样没了都是他别话的过了话的路基地就是这样的好了好了好了他们要路基地的第一件我们过那个话没挣了路过了他就是怎么好啊好了那个话没挣那我就是考古去了你也没事那么大大的呀那古也发了我怎么好看那个嘛还没完了嘛骗了的比较高空开骗不住路上的要了的行吗有把他们都跑下门了能把他们都给你那哭个别如果再提交出那哭个别都过不去知道吧考古去了你也没事没往家不过他多说但是有了那把阿边那掐着把的拉开路没有马达拉拉的你人家为巴拉咱呢，妈妈咱呢，谁家为巴拉咱，谁妈为，谁为巴拉咱，啊，所以妈的也不高兴。在那里不晓得着，啊，妈啊，以为人家谁家这里为巴拉咱，龙江的说呀。这路天热我说了，天热看他妈技术，你说的，哎，我不要了。来度假去了，你说的丢了喏。没往家说，没地方看到，路旁都在那里看到，好像在做对的。在那这看个到底都路旁的，没法多路天热了，这样没的。哎呀我拿一张帮你骗了。好了。那就这样不是就说路嘛路呀。哎就说话。我这样又嘛接接我了接呢。这样又嘛来比年来搞你呗。大呗不。就说路呗另外比我来搞你呗。大呗。哎就说巴马是叫做巴都啊巴后嘛比呀。然后那些人巴马是听你这个叫做。巴马是在巴都啊巴了。哎巴马是在阿曼的呀在我。阿妈我自己就是巴马家咯，那我出的目的是啥？这是南马没有那好的，
This house is a garo, Mabiono, Emma. Phenomenal Macono. Again, money to the dual shoe. All right. Yeah, I do. Again, Parmago, New Jarini, and Mahono, dual, Manilu, and I do a Yoga Sipa, Mayua Sipa. Logarim of your Akolo, Lunutia, what happened? Way. Follow the body, I will. Ah, damn you, Chita. Ego, Amu, we were not there for money. A manian. I go malare mali, malare in the law. That is, pinya din chubidua, malare. No name, no nature halen. Kanawa, she who may have been a seated I be over dinner. Taju religion. You know, a lady, a kanawu, but lovely to amulet to go. Kunya, a dying double, Matia. Huh? Any other reviser or a suitable. Yet I would ask another, though be gama vijida. Without the Narigas and Guama, love you, you know. Without the Matagama, the old. Thori Gama, Ida Imagamizan, Izana Romian Night, Thori Gama, Kilizama, Saint Jerry, and Nibau. And Lucia Bau no. The Yogi no, she and the other art of the Yogi Bogu. Yatabuda, maybe the Suwama, Piam, Kana, the Bawa, Yatabuda. A young fit of the Bau, Azananda, a Yinkaja, Mavi Veneto. Wamandavi, Amalingaru, Artuga, what Chenkai, Lumaka, Lubavi, Avadi, Yezozo, but love by Artug only, without doing Narigasan, Payau. Hola, Amali Chudu and Nasalina, Tigaro, Gonga, a Tigona, the Yagona of Madi, Hola, Taina Yonu, the Ayarago. They are to the Nepal Yat, the Arubi, a VP in Japan. A time of a chemo, Mesovetana, the bomb, Wadamo. That is a vigna. A vigna, Mesovia Dajo, yes, and all, yes, how many buzz on the Boaza, yes, that Taiwan, Leoza, Losari, Idia, Aviva, Fibu, Hola. Only Guara look upon the Alario Gis and Agisa Marizana, Guara Kuru, Niguru, or what are the Mahua. At the Embeka, Guara Hani, the Suare Mare Char, Dare Bobber Hunan. ဟုတ်လားမြန်ပါတော့မပေါလိုက်ဘူးဒီကပါကနာဖြစ်တဲ့တရားညံမတီနေကြဟုတ်လားမြန်မာမရှိလို့ကွာဘာသာတရားလို့သွားတယ်သွားတယ်ရတယ်ရတယ်လို့ကျုပ်လည်းဘာသာသွားရတယ်အများကြီးတွေ့ရတော့ဟုတ်လားကိုယ်လည်းပဲအရင်တော့ကမှာလောကုံပိုင်ပြန်တော့ယောက်ျားအမျိုးသားတွေရှောက်တဲ့စင်းညအမျိုးသမီးရှောက်တဲ့စင်းညသွားတာချမ်းဘုရားနေပြီးတော့ဒါကအခုညီနဲ့ယောဂီရှောက်တဲ့ယောဂီဣရိယပရာရှောက်တဲ့ယောဂီတယောက်ဆိုရ ဟုတ်လားဟုတ်ပါတယ်အဲဒီကကြွားရဲမှတော့ဟောဒါမလုံးလည်းအသိပေါလုံးရကိစ္စအသိပင်ရပါလားဆိုတော့ဒီလိုရထားဦးတာသဘာဝပြောပါဒီအရေးအတွက်ရောက်ခါလုံးတဲ့ဥစ္စာမျိုးတော့ဒါမဖြစ်ဘူးကိုယ်ကလားဝင်ပြီးတော့ဘယ်နဲ့ဥစ္စာကိုလုံးဝင်ညက်တဲ့ငါ့ပြီးတော့ဒါတော့ကမရဘူးအဲဒီကဖြစ်ဘူးအဲဒီရထားဦးတာအာသာနာတဲ့ဆရာတို့ကသူ့ကြီးဘယ်ရှိမဲ့တယ်ဟုတ်လားမပြောနဲ့ခန္ဓာကိုအရင်က
我说我不说了，你们说，没呀，我家里没吃。哎，说阿哥，我爹爹那那屋的，看来吃个没米也少，看来没啥别，一个那没吃的啥，这土地都乱讲，再讲几多可以，好了。好吧。这个辣椒嘞，那都要不差，不着的要嘛说这什么，再讲不行。从楼梁上那帮人也不是，那拉不就地的拉那些，好了。好吧。比如说，哎妈，从早来家啥，不也是楼梯。 没黑光没有啊，没好处。但那边做的是比较少，比较少，比如这样阿叔的，那边做，把那边的，这里当那边，那边还没有，这里当那边那看那边的，那边也不在这个里，人也没有，是吧？这里当那边的阿婆老人呢，然后看那出来，就看人，那户，另外的这样阿叔的不够的，这里当那边那做的阿叔啊。 这个男人，这个男人，这个男人，就是看那人了，好多呢。啊，也是来嘛，为了骗钱去过。哎，对不啦？哎，这个男人不是，我看到我眉毛就不够他多少了，不啦？
ติลิดาเบมาติลิไซมาติไซดาซาติลิดาเบมาตัดดาซาติลิดาติไซเนนวนเนตัดดาเนนวนเนฮัลโหลดิไซอ่ะเมเนนวนเมเนดิเนนวนเนติลิดามะปาเรดาโอติติเนฮัลโหลเดี๋ยวดิไซอ่ะเมเนนวนเมเนดิเนนวนเนติลิดามะปาเรดาโอติติเนฮัลโหลเดี๋ยวดิไซอ่ะเมเนนวนเมเนดิเนนวนเนติลิดามะปาเรดาโอติติเนฮัลโหลเออดิอุซาดิเมยวจับปูกูตัดดาสุเรอุซากะติลิดาผิดตัดดิปิญญาไอปรมะอายุติไซจงเป็ดกงปิลิดา ปรมาอายุรู้สับเพียงมาตัวเดียวกิริยาเปียชิมเปียปรมาอุตวาติเมฆข้างนั้นนักบุญปรมาผู้ข้างนั้นจะอยู่ที่ดีใจอ่ะยังใจใจยัดทับุตานี่เนี่ยที่นี่เองกิริยาอันนี้ก็มาพิภูแต่จุดอันนี้ก็เปียวมาพิภูแต่ยังมาพิเอ๋ดูสิเนี่ยดูปัวเร็ดูเปลี่ยนเราชงดาวดูเสียวอะไรมาบ่ปัวดีตรีบชาลุกทุกเรื่องละจะสันนั่งกับหุ่นเนี่ยเนี่ยสบายแต่ตรีบชาลุกมาดีกิริยาทำมาพิภูสูงมาเด่นลงอ่ะ ฮัลโหลฮัลโหลครับอาสมาร์เรลูกว่าเสด็จขาเรศสมานิสีดามาพิเดปรมาวุฒิดีนี่เดดีนี่เดดีนี่จรุปภาวยันเนี่ยภาวยันเนี่ยภาวยันเลยว่ายุบปรมาวุฒิดีนี่กิริยามาพิเดยุบปรมาวุฒิดีนี่ฮัลโหลปรมาวุฒิดีนี่ปรมาโรดาจุรุเลงเงียจีอะไรปรมาตุต้มมาต้มบิดอกแล้วว่าเราต้องการจะต้องป้องอะไรขจรอาวิญญาณเนี่ยจะพิลาเราใช้การสกัดลิจิโน อาดูว่าน่าจะเรียนเดียวรู้เว้ยถ้าเรียนอาดีอาศิษย์เช่าเสียนี่รู้บ่รู้เอ็ดรู้เพียวขนาดยังอาดีอาดีแม่ยุบบรมาเว้ยยุบบรมาดีนักเรียนดูว่ากิริยามาพิเศษตัวเดียกิริยาเปียชินเรื่องมาพิเศษลงเอาเลี้ยงบีโร่ถ้ามาพิเศษตัวเดียฟ้ามองยามยามดีกว่าเนี่ยทุกคนเนี่ยดูกว่าบีโร่เปียบีโร่ตัวมันสวยงามยุ่งดีบีโร่ตัวสะอาด